กราบสวัสดีกับ FC พ่อใหญ่การสุผู้สุคน อีกหนึ่งคลิป คลิปนี้วันที่ 5 คือกันพี่น้อง วันที่ 5 พฤหัสบดี วันที่ 5 มีนา 2569 พ่อใหญ่การไปได้แฟ้มภาพแฟ้มข่าวในส่วนของเรื่องสมาคมฌาปนกิจสงเคราะห์ของ ธ.ก.ส. มา ที่เพิ่นชี้แจงมาว่า จะไปต่อหรือพอแค่นี้ ในส่วนของเรื่องการส่งฌาปนกิจสงเคราะห์เนาะครับเนาะ เพราะว่าอย่าง ธ.ก.ส. นี่บางคนก็ส่งมานี่ตั้ง โอ้ย 30-40 ปีแล้วก็มี พอมาชีวิตบั้นปลายก็คาดหวังว่าจะได้เงินมาทำศพแน่ จะได้คาดหวังว่าเอามาให้ลูกให้หลานไว้ทำบำเพ็ญกุศล หรือว่าเผาศพเจ้าของนะ ว่าจั่งซั้นซะเนาะครับเนาะ พอให้ลูกให้หลานจะได้บ่เป็นภาระเนี่ยนะ แต่ปรากฏว่าข่าวที่มันแพร่ออกมาเป็นข่าวจริงข่าวปลอมแน่ ข่าวเฟกนิวส์ก็มีนะครับเนาะ ที่แจ้งออกมาก็คือว่า ธ.ก.ส. จะล้มเรื่องของเงินฌาปนกิจสงเคราะห์ แต่ความจริงแล้วมันก็เป็นบางสาขาหรือว่าเป็นบางกรณี เป็นบางหม่องบางบ่อนแค่นั้นเนาะครับเนาะ อย่างที่สามารถดำเนินการได้หรือว่ายังมีสภาพคล่องอยู่ก็ยังมีเด้พี่น้อง ก็ยังบ่ล้ม แต่ว่าบ่มีไผรับประกันได้ว่าอนาคตไปภายหน้านี่ 5 ปี 10 ปีไปภายหน้านี่มันจะล้มบ่ อันนี้สำคัญ อันนี้เป็น มันน่าคิดเด้ แบบนี้มันน่าคิดเนาะครับเนาะ ไม่ได้ อย่างน้อยก็ตอนนี้เกษตรกรชาวนาเฮาก็ใจตุ๊บๆต่อมๆล่ะแม่นบ่ ใจบ่ มันก็ขาดความเชื่อมั่นไปนำ เพราะว่าบ่มีการันตีอิหยังเลยเนาะครับเนาะ ทนายรณรงค์ ทนายรณรงค์พี่น้อง เพิ่นกำลังดิ้นรน เพิ่นกำลังเดินหน้าเอาเรื่องมาตรา 157 ฟ้องกับรัฐบาลอยู่ เพราะถ้าหากว่าสมาชิกฌาปนกิจที่จังหวัดระยองนี่มันล้มพี่น้อง พอมันล้มปุ๊บ ทนายรณรงค์ฟัน 157 กับรัฐบาลว่าเป็นนำกับรัฐบาล บ่มีความใส่ใจ บ่มีความดูแล ทำให้เกิด ธ.ก.ส. หรือว่าทำให้เกิดฌาปนกิจสงเคราะห์ในส่วนของ ธ.ก.ส. จังหวัดระยองล้มนี่ บ่มีสภาพคล่อง เป็นเพราะรัฐบาลบ่ได้เข้ามาแยงมาเบิ่ง ทั้งๆที่มีหลายๆหน่วยงานเนาะที่เกี่ยวข้อง เนี่ย ทนายรณรงค์เพิ่นกำลังดำเนินการเรื่องฟ้องร้องเรื่องกฎหมายชดใช้ ให้รัฐบาลชดใช้หรือว่าชดใช้ค่าเสียหายจำนวนหนึ่งอยู่เนาะครับเนาะ ในส่วนของพื้นที่จังหวัดระยองเด้พี่น้อง ทนายรณรงค์เด้ ถือว่าเพิ่นยื่นมือเข้ามาซอยนี่ถือว่าสุดยอดเลย ขอบคุณหลายๆกับทนายรณรงค์ ทีนี้ไปฟังในส่วนของนโยบาย หรือว่าแฟ้มภาพแฟ้มข่าวกันซะก่อน แล้วค่อยมาเว้ากันเนาะ น่าจะเห็นกันแล้วนะครับว่าในช่วงที่ผ่านมานี่ ในโลกออนไลน์มีข่าวที่สร้างความกังวลใจเกี่ยวกับสมาคมฌาปนกิจสงเคราะห์ของลูกค้า ธ.ก.ส. กันเยอะเลยทีเดียวครับ จนเกิดคำถามและความไม่สบายใจกันไปทั่ว วันนี้เราจะมาเจาะลึกข้อเท็จจริงเพื่อคลายทุกข้อสงสัยกันครับ คำถามใหญ่เลยที่หลายคนกังวลใจกันอยู่ตอนนี้ก็คือ เอ๊ะ ตกลงแล้วสมาคมที่เป็นเหมือนหลักประกันให้กับหลายๆ ครอบครัวเนี่ยกำลังจะยุติการดำเนินงานจริงๆ เหรอ ประเด็นนี้ต้องทำความเข้าใจให้ชัดเจนเลยครับ เอาละครับ งั้นเรามาเริ่มกันที่ต้นตอของเรื่องนี้กันก่อนเลย ก็คือข่าวลือต่างๆ ที่แพร่กระจายอย่างรวดเร็วบนโซเชียลมีเดียนี่แหละครับ คือเรื่องของเรื่องเนี่ยมันมีข้อมูลที่ถูกส่งต่อกันว่อนเลยครับ บอกว่าสมาคมฌาปนกิจสงเคราะห์บางแห่งได้แจ้งยกเลิกกิจการแล้วนะ ทีนี้ก็เลยเกิดคำถามสิครับว่า อ้าว แล้วเงินที่ส่งไปล่ะ จะสูญเปล่าหรือเปล่า พอข่าวลือมันไปไกลขนาดนี้แน่นอนครับว่าทาง ธ.ก.ส. หรือธนาคารเพื่อการเกษตรและสหกรณ์การเกษตร เขาก็ไม่ได้นิ่งนอนใจนะครับ เขาออกมาให้ข้อมูลชี้แจงอย่างเป็นทางการเลย ซึ่งนี่แหละครับคือหัวใจของเรื่องทั้งหมด เพื่อให้เห็นภาพชัดๆ นะครับ เรามาเทียบกันให้ดูแบบหมัดต่อหมัดเลย ฝั่งข่าวลือเนี่ยบอกว่าสมาคมหลายที่กำลังจะปิด แต่ข้อเท็จจริงที่ ธ.ก.ส. ยืนยันก็คือ ทุกอย่างยังดำเนินงานเป็นปกติครับ ไม่มีอะไรเปลี่ยนแปลง และนี่คือประโยคที่สำคัญที่สุดเลยครับ เป็นคำยืนยันตรงๆ จากประกาศของ ธ.ก.ส. ในฐานะที่ปรึกษาว่าไม่มีการยกเลิกหรือปิดสมาคมทั้งประเทศ โอ้โห ชัดเจนจบทุกประเด็นที่กังวลกันเลยครับ ทีนี้เพื่อให้เราเข้าใจเรื่องนี้ได้ลึกซึ้งขึ้นไปอีก เราอาจจะต้องย้อนกลับมาทำความรู้จักกันสักนิดหนึ่งนะครับว่า เจ้าสมาคมฌาปนกิจสงเคราะห์ลูกค้า ธ.ก.ส. เนี่ย จริงๆ แล้วคืออะไร แล้วก็ทำงานกันยังไง จุดสำคัญที่ต้องเข้าใจก่อนเลยก็คือ สมาคมเนี่ยเขาไม่ใช่หน่วยงานของธนาคารโดยตรงนะครับ แต่เป็นนิติบุคคล พูดง่ายๆ คือเป็นองค์กรที่ตั้งขึ้นมาเองตามกฎหมายเลย เกิดจากการรวมตัวของลูกค้า ธ.ก.ส. ด้วยกันเองนี่แหละครับ เป้าหมายก็ง่ายๆ เลย คือช่วยเหลือซึ่งกันและกัน พอมีสมาชิกเสียชีวิต เงินสงเคราะห์ที่ทุกคนช่วยกันจ่ายรายปี ก็จะถูกรวบรวมไปมอบให้ครอบครัว เหมือนเป็นการช่วยแบ่งเบาภาระกันในยามลำบากนั่นเองครับ ถ้าจะให้สรุปหลักการสำคัญๆ ของสมาคมนะครับ ก็จะมีอยู่ประมาณนี้ หนึ่งเลยคือก่อตั้งโดยสมาชิกเพื่อสมาชิกจริงๆ สองคือวัตถุประสงค์ชัดเจนมาก คือเพื่อช่วยเหลือกัน ไม่ได้ทำไปเพื่อค้ากำไร และที่สำคัญที่สุดคือ ทุกอย่างอยู่ภายใต้กฎหมาย พ.ร.บ. การฌาปนกิจสงเคราะห์ พ.ศ. 2545 ซึ่งทั้งหมดนี้ก็เพื่อรับประกันว่าการทำงานมันโปร่งใสตรวจสอบได้ครับ แล้ว ธ.ก.ส. เข้ามาเกี่ยวข้องตรงไหนล่ะ เดี๋ยวเรามาดูกันต่อเลยครับ ในส่วนนี้ บทบาทของ ธ.ก.ส. เนี่ยชัดเจนมากๆ ครับ คือการเป็นที่ปรึกษาอย่างเป็นทางการ ก็คือคอยให้คำแนะนำ คอยซัพพอร์ต เพื่อให้สมาคมเนี่ยบริหารจัดการกันได้อย่างราบรื่น มีประสิทธิภาพที่สุด แล้วพอมีข่าวลือออกมาเนี่ย ทาง ธ.ก.ส. ในฐานะที่ปรึกษาก็ไม่ได้รอช้าเลยครับ ลงไปตรวจสอบข้อเท็จจริงทันที และผลที่ออกมาก็คือ ยืนยันได้เลยว่า สมาคมฌาปนกิจสงเคราะห์ลูกค้า ธ.ก.ส. ทั่วประเทศ ยังคงมั่นคงแข็งแรงดี และดำเนินงานได้เป็นปกติทุกอย่าง สบายใจได้เลยครับ คือการสนับสนุนของ ธ.ก.ส. เนี่ยเป็นกระบวนการที่ทำอยู่ตลอดนะครับ เริ่มตั้งแต่คอยตรวจสอบข้อเท็จจริง ให้คำปรึกษาอย่างใกล้ชิด ไปจนถึงสนับสนุนการทำงานในด้านต่างๆ ซึ่งทั้งหมดนี้ทำไปเพื่ออะไร ก็เพื่อให้มั่นใจว่าสมาคมจะโปร่งใส และให้ความสำคัญกับประโยชน์ของสมาชิกเป็นอันดับแรกเสมอครับ มาถึงส่วนสุดท้ายกันแล้วครับ สำหรับใครที่อาจจะยังมีคำถามคาใจอยู่ หรือว่าอยากได้ข้อมูลเพิ่มเติม ควรจะทำยังไงดี คำแนะนำที่ดีที่สุดเลยนะครับ คือให้ติดต่อสอบถามโดยตรงกับสมาคมที่เราเป็นสมาชิกอยู่เลยครับ อันนี้คือชัวร์ที่สุด เพราะจะเป็นข้อมูลที่ถูกต้อง และตรงกับกรณีของเรามากที่สุดแล้ว ทาง ธ.ก.ส. เองก็ฝากขอความร่วมมือมาด้วยนะครับ ให้พวกเราทุกคนช่วยกันสื่อสารแต่ข้อมูลที่ถูกต้องออกไป เพื่อจะได้ลดความสับสน ลดความกังวลใจในสังคมลง ซึ่งเรื่องนี้เราทุกคนช่วยกันได้ครับ และสุดท้ายนี้ครับ มีข้อคิดที่น่าสนใจมากเลยว่า จริงๆ แล้วการกระทำง่ายๆ อย่างการที่เราเช็คข้อมูลให้ชัวร์ก่อนแชร์เนี่ย มันก็ไม่ต่างอะไรจากการช่วยเหลือซึ่งกันและกัน ซึ่งเป็นหัวใจของสมาคมเลยนะครับ เพราะมันคือการช่วยปกป้องเพื่อนสมาชิกคนอื่นๆ จากข่าวลือ และช่วยสร้างความอุ่นใจให้กันและกันได้นั่นเองครับ อ่ะ อันนี้ก็เป็นข้อมูลจากแฟ้มภาพแฟ้มข่าวเนาะครับเนาะ ก็แสดงว่ามั่นใจ 100% ได้เลยพี่น้อง ในส่วนของเงินฌาปนกิจสงเคราะห์ของ ธ.ก.ส. เฉพาะ ธ.ก.ส. ได้นี่ อันนี้เฉพาะ ธ.ก.ส. เด้อพี่น้องเด้อ บ่รวมสหกรณ์ บ่รวมเงินสงเคราะห์อย่างอื่น หรือว่าเงินฌาปนกิจอย่างอื่นนะครับเนาะ อันนี้เฉพาะ ธ.ก.ส. ก็ให้พี่น้องเกษตรกรชาวนาเฮานี่ โดยเฉพาะ FC พ่อใหญ่การนี่มีคำถามหลายๆ ก็ให้มั่นใจ 100% ได้เลยว่า ธ.ก.ส. ยังดูแลอยู่ ในส่วนเป็นในฐานะที่เป็นที่ปรึกษาโดยตรง ธ.ก.ส. ธนาคาร ธ.ก.ส. ก็ยังออกมายืนยันอยู่ว่า ให้มั่นใจ 100% ว่าบ่มีล่มเนาะครับเนาะ บ่มีล่มเด้อ บ่มีล่ม ก็ให้สบายใจได้เนาะครับเนาะ แต่พ่อใหญ่การย้ำอีกเทื่อหนึ่งว่า เงินฌาปนกิจสงเคราะห์หรือว่าของ ธ.ก.ส. นี่มันบ่แม่นของธนาคาร ธ.ก.ส. โดยตรง มันเป็นนิติบุคคล เว้าง่ายๆ ซะก็คือ อันนิติบุคคลก็คือของบุคคล มันเป็นส่วนบุคคลนั่นล่ะพี่น้อง มันเป็นของบุคคลที่รวมโตกัน 10 คน 20 คน หรือว่า 100 คน 1,000 คน ไปจดทะเบียนเป็นนิติบุคคล เพื่อที่จะเก็บเงินสมาชิก เอาไปช่วยเหลือสมาชิกโดยตรงนะ แต่ถามว่าจะล่มบ่ ถ้าเงินบ่มีมันก็ล่ม ว่าง่ายๆ ซะ ถ้าผู้บริหารนิติบุคคล มันจะมีผู้บริหารนิติบุคคลเด้ อย่างสมมุติว่าผู้จัดการเงินฌาปนกิจ หรือว่า แล้วก็สมาชิก หรือว่าซุมที่เพิ่นเอาเข้าไปทำงานในบริหารจัดการเรื่องเงินสมาชิก ธ.ก.ส. นี่ล่ะ ไปบริหารเงินซุมนี่แหละ ว่าง่ายๆ ถ้าเบิกเงินเอาไปกินกันเอง หรือว่าไปบริหารล้มเหลวนี่ อันนั้นก็บ่มีเงินที่จะหมุนเวียน หรือว่าบ่มีเงินในการจ่ายสมาชิกที่เสียชีวิตไปนี่ก็ อันนี้ก็ล่มพี่น้อง ที่ผ่านมานี่มันเป็นจั่งซั้นเด้ ที่มันล่มๆ เนี่ยมันเป็นจั่งซั้น เนื่องจากว่าหนึ่ง ผู้จัดการหรือว่าผู้บริหารเอาเงินกองตัวเนี้ย เอาเงินกองทุนตัวนี้แหละ เอาไปกินกันเอง เบิกไปใช้จ่ายกันเอง หรือว่าฉ้อโกงหั่นละเนาะครับเนาะ และทีนี้เงินที่จะบริหารต่อมันบ่มี พอบ่มีแล้วมันเดินหน้าบ่ได้ มันเดินต่อบ่ได้ มันก็เลยล่ม นี่ เห็นบ่ หลายๆ พื้นที่มันเป็นจั่งซี้นะครับเนาะ เพราะฉะนั้นแล้วตอนนี้นี่ ธ.ก.ส. ในฐานะที่ปรึกษาโดยตรงนี่ ก็ออกมายืนยัน ก็เข้าไปตรวจสอบอยู่ว่าเงินยังมีอยู่ แล้วอีกอย่างหนึ่งก็คือสามารถเดินต่อได้มั่นคง ก็แสดงว่าในฐานะของธนาคาร ธ.ก.ส. ออกมายืนยันแบบนี้ก็สบายใจได้เด้อพี่น้องเด้อ สบายใจได้ว่าเงินฌาปนกิจในส่วนของ ธ.ก.ส. ที่ยังอยู่ ณ ปัจจุบันนี้จะบ่มีล่มนะครับเนาะ จะบ่มีล่มเด้ อันนี้ ธ.ก.ส. ออกมายืนยันแล้ว แต่ถามว่าตลอดไปบ่ จักปี 100 ปี 20 ปีบ่ หรือว่า 10 ปี 20 ปีบ่ อันนั้นเป็นเรื่องของอนาคตเนาะครับเนาะ เป็นเรื่องของอนาคต ธ.ก.ส. บ่ได้ออกมายืนยันว่าตลอดชีวิต หรือว่าตราบใดที่มี ธ.ก.ส. เป็นที่ปรึกษาอยู่ จะบ่มีการล่ม อันนั้นก็ยังบ่ได้ยืนยันนะ ยังบ่ทันได้ยืนยัน เพราะฉะนั้นทางที่ดีนี่ พ่อใหญ่กันแนะนำทางออกอยู่ทางหนึ่งก็คือเก็บเงินไว้นำเด้อพี่น้องเด้อ ถ้าเฮาลองมาคิดเบิ่งว่าเฮาสามารถเอาเงินไปจ่ายค่าสมาชิก ธ.ก.ส. ได้ปีหนึ่งมีสองเทื่อพุ้นเด้ เทื่อหนึ่ง 2,000 กว่าบาท หรือ 4,000 กว่าบาทเนี่ย เพราะมันมาสองเทื่อเนาะต่อคนเนี่ย ทั้งสมาชิกผู้กู้และผู้ฝาก มันมีแบบนี้เด้ ทั้งผู้กู้และผู้ฝาก คาดหวังว่าตายไปจะได้เงินหลายๆ เนี่ย แต่ว่ายามเพิ่นเก็บมาเพิ่นก็เก็บสองเทื่อพุ้นเด้ ทั้งผู้กู้แล้วก็ผู้ฝาก เนี่ย ปีหนึ่งมาสองเทื่อ แล้วทีนี้สองเทื่อถ้าไผเข้าสองหม่อง ทั้งผู้กู้แล้วก็ผู้ฝาก ก็เป็นสี่เทื่อพุ้นละเนาะ ปีละสองเทื่อ ปีหนึ่งมันมาผู้กู้ก็มาสองเทื่อ ผู้ฝากก็มาสองเทื่อจั่งซี้เนี่ย ถ้าเฮามาลองคิดเบิ่งเนี่ย เฮาจ่ายไปเนี่ย เทื่อหนึ่งนี่ อย่างพ่อใหญ่กันส่งให้พ่อใหญ่นี่ กับแม่ใหญ่นี่ เพิ่นเข้าสองคนเลยเด้ ทั้งผัวทั้งเมีย ผู้กู้และผู้ค้ำประกันเนี่ยนะ ทั้งผัวทั้งเมีย ปีหนึ่งตก 30,000 กว่าบาท ถ้าเฮาเอาเงินตัวนี้นี่เอาไปฝากธนาคารไว้นำ ในเมื่อเฮาส่งได้ เฮาก็สามารถหาเงินตัวนี้ไปฝากไว้ต่อปีได้เด้พี่น้อง 10 ปีมันก็ได้ 300,000 400,000 พุ้นเด้ แน่ แต่นี่นี่ส่งมา 30 ปีล่ะ เป็นเงินจักบาทบ่ฮู้แล้วเนาะ ปีละ 30,000 ก็ลองบวกลบคูณหารเบิ่งติล่ะ ก็เข้าสองคนเนาะ เข้าสองคนทั้งผู้กู้และผู้ฝากอะ พ่อใหญ่กันคิดแล้วปีละ 30,000 แต่ว่าของพ่อใหญ่กันนี่ปีละ 30,000 มันมีของสหกรณ์นำเด้ เพิ่นไปเข้าสหกรณ์นำเนาะครับเนาะ ทั้งผู้กู้และผู้ฝากอะ ของสหกรณ์ก็มี แต่ว่าปีหนึ่งก็ 30,000 แต่ว่าถ้าของ ธ.ก.ส. ก็ปีหนึ่งก็น่าจะตกต่อคนก็น่าจะตก 10,000 กว่าบาทนะ ปีหนึ่ง 10,000 กว่าบาท สองคนก็ 20,000 กว่าบาทนี่ล่ะ ประมาณนี้นะครับเนาะ ถ้าเฮาคิดว่าเฮาเอาเงินปีหนึ่งเอาไปฝาก 20,000 กว่าบาทสู่ปีสู่ปีนี่ 10 ปีเฮาก็ได้ 200,000 แล้วเด้พี่น้อง ได้ ตอนนี้ 200,000 นี่มันได้หลายกว่าสมาชิกฌาปนกิจแล้วเด้ แต่ถามว่าคนเฮาส่วนมากเกษตรกรชาวนาเฮานี่มันมักจั่งซั้น มันมักว่ายามเฮาเอาเงินไปฝากนี่นะ มันหายาก ยากที่จะเอาไปฝากได้ มันบ่ถนัดฝาก มันมีแต่ถนัดถอน แม่นบ่ มันมีแต่ถนัดถอน เงินมี 1,000 2,000 ก็ยังไปถอนมาอยู่เด้ มันเป็นจั่งซั้นเด้ ถ้าจะคิดเงินเอาไปฝากอย่างเดียวเด้ หาเงินโดยบ่ใช้นี่ โอ้ย รวยเบิดซุคนล่ะ พ่อใหญ่กันว่า หาเงินได้มาเอาไปฝากเบิดนี่ พ่อใหญ่กันเชื่อว่าบ่มีคนจนเลยประเทศไทย มีแต่คนรวย แต่ที่มันบ่ได้เอาไปฝากก็ย้อนว่าภาวะจำเป็นเนาะครับเนาะ ซื้อโน่นนี่นั่นแน่ ซื้อนี่แน่ โอ้ย พ่อใหญ่กันได้เงินมามื้อนี่สองมื้อ สองสามมื้อเบิดล่ะ มันเป็นจั่งซั้นเนาะครับเนาะ ก็อย่างที่พ่อใหญ่กันแนะนำนี่แหละเนาะครับเนาะ ก็ลองเอาเงินไปฝากเบิ่ง แล้วอีกอย่างหนึ่งก็สุดท้ายแล้วก็คือ ธ.ก.ส. เพิ่นออกมายืนยันหรือว่าการันตีแบบนี้ก็ให้มีความเชื่อมั่น 100 เปอร์เซ็นต์เด้อ ถ้าหากว่ามีข้อสงสัยหรือว่ายังมีความเห็นต่างอยู่ หรือว่ามีข้อสงสัยอยู่ก็ให้โทรไปสอบถาม ธ.ก.ส. ที่เฮาทำประกันไว้หรือว่าส่งประกันไว้หั่นล่ะเนาะครับเนาะ ประกันเงินสมาชิกไว้หั่นล่ะ โทรไปสอบถามเพิ่นได้ เพิ่นก็จะให้คำแนะนำดีๆ เนาะครับเนาะ บ่ต้องไปเชื่อในส่วนของเฟกนิวส์ บางเทื่อมันเป็นเฟกนิวส์ บางเทื่อมันในโซเชียลเนี่ยเพิ่นเว้าไปน้อยหนึ่ง บางเทื่อมันโจมตีมานี่ อู้ หลายเติบเด้พี่น้อง คิดเห็นไปต่างๆ นานาเนาะครับเนาะ ฟังหูไว้หูในส่วนของโซเชียล แล้วก็ในส่วนของถ้าหากว่าความเป็นจริง ถ้าอยากฮู้ความจริง หน่วยงานไหนเฮาโทรไปสอบถามหน่วยงานนั้นเลยเด้อ มันจั่งสิเข้าใจพี่น้อง มันจั่งจะเป็นข้อมูลที่แท้จริงเนาะครับเนาะ โทรไปสอบถาม ธ.ก.ส. เลยว่า ธ.ก.ส. สาขานี่ เงินฌาปนกิจตัวนี้นี่ อีพ่อเข้ามาหลายปีแล้ว มันจะล่มบ่ แน่เนาะครับเนาะ มันจะได้คำตอบเลยพี่น้อง ถ้าเพิ่นบอกว่า เออ มันจะล่มเด้อ ก็คือล่ม แต่ถ้าเพิ่นบอกว่าบ่ล่มก็คือบ่ล่ม แต่ว่าอันนี้สาขาใหญ่เพิ่น สำนักงานใหญ่เพิ่นก็ออกมาชี้แจงแล้วเนาะ ว่าบ่มีล่ม เงินยังหลายอยู่พี่น้อง โอ้ย เงินยังหลายอยู่ เงิน ธ.ก.ส. หลายเนาะ แถวบ้านพ่อใหญ่การเพิ่นว่า ถ้าอยากได้เงิน ถ้าอยากมีเงินก็พุ้นแหล้ว ไป ธ.ก.ส. พุ้นแหล้ว เพิ่นว่า เอ้า ผูกพันโดยตรงกับชีวิตชาวนากับ ธ.ก.ส. นี่ ผูกพันมาหลายสิบปีแล้ว อยู่คู่กันไป เพิ่นว่า คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ